마지막에 해당돼요. เล่มสุดท้ายในหน่วยผู้เผยพระวจนะใหญ่ 사실 이 다니엘서는 제가 여러분들하고 하루 종일 강의해야 돼요. จริงๆแล้วนะเราเรียนพระธรรมดาเนี่ยใช้เวลา1 วันเต็ม 그걸 왜 해야 되냐면 정말 마지막에 되어질 일들을 자세하게 다니엘서에 기록하고 있기 ๆเกี่ยวกับ 때문입니다. เหตุการณ์ที่จะอุบัติขึ้นภายหน้า 그러니까 이 다니엘서에 대한 전체의 역사, 세상의 마지막 때의 역사에 대한 부분은 아마 다음번에 또 불러주시면 기회가 되면 이 다니엘서만 하루, 이틀, 3일 정도 강의를 할 수 있지 않을까 생각되어집니다. วันข้างหน้านะฮะ PTC เชิญครับเจ้าหน้าจะสอนเฉพาะดาเนียล 자, 이 다니엘서를 여러분들과 함께 이렇게 바라보면 중요한 키워드가 뭐예요? 다니엘은 1차 605년에 바벨론으로 포로를 붙잡혀갔죠. ดาเนียลถูกจับในครั้งที่1ใช่ไหมครับเอเซเคียลนั้นครั้งที่2 네. 그러니까 여기를 이렇게 여러분이 딱 보시면 앞에 나오는 것이 바로 내 생물이 나오죠. มีสัตว์ทั้ง4ครับ 이게 뭘 말하냐면 다니엘서에서 말하고 있는 인간 세상의 역사를 다루고 있습니다. เล่นถึงประวัติศาสตร์นะครับที่ปรากฏในพระธรรมดาเนียลครับ 자, 한번 그래픽을 볼까요? เราจะดูกราฟิก 여러분, 이 그래픽을 여러분이 이해하게 되어진다면 엄청난 은혜가 있습니다. พระเจ้าเข้าใจนะครับกราฟิกเนี่ยรับพระคุณอย่างมากครับ 여기 나와 있는 그래픽에 지금부터 잘 10분 정도만 따라오시면 됩니다. เราใช้เวลาสัก10 นาทีนะครับเพื่อจะอธิบาย 잘 따라오셔야 됩니다. ตามดีๆนะครับ 허리를 잘 세우시고 저만 집중하십시오. นั่งตรงๆเนาะตั้งใจฟัง 10분만 잘 따라오십시오. ครับ10 นา 자, 1장부터 다니엘서는 전체 우리가 알고 있는 것처럼 12장으로 되어져 있습니다. ถึงบทที่12ใช่ไหมครับ 근데 위에 보면은 지금 현재 2장과 บทที่2 7장과 8장과 บทที่8 9장과 9 11장을 표시했어요. ครับ 다니엘서의 성경의 맥을 잡을 수 있는 장들입니다. เป็นบทสำคัญเพื่อจะเข้าใจนะครับแกนนะครับ 그러니까 이 2장, 7장, 8장, 9장, 11장을 제대로 집중해서 여러분이 성경을 읽어가면 인간 세상의 역사와 함께 그 위에 있는 하나님의 역사를 경험하게 됩니다. เราจะเข้าใจทั้ง5บทเราเข้าใจถึง2เรื่องนะประวัติศาสตร์ของมนุษย์แล้วก็การเคลื่อนไหวของพระเจ้าอยู่เหนือ 그 2장의 첫 번째 나오는 이 느부갓네살의 금신상을 보시면요. นี่นะครับปฏิรูปใช่ไหมครับ 제일 느부갓네살의 금신상의 머리는 정금으로 되어져 있습니다. นี่เป็นน้ำทองคำครับ 근데 이게 바벨론을 แร 상징합니다. งถึงบาบิโลน 두 번째는 뭘 상징해요? 여러분 보시면은요. 이 느부갓네살의 금신상의 가슴 부위는 은색으로 되어져 있는데 뭘 ด้วย 상징하냐면 เงินนะครับ 바벨론 다음에 메데파사입니다. จากบาบิโลนฉะนั้นเป็นจักรวรรดิมีเดียเปอร์เซียครับ 기억하십니까? 틀림없이 이스라엘 백성들은 1, 2, 3차 바벨론의 포로로 붙잡혀갔지만 บาบิโลนมาโจมตีจับคนยูดาห์ไป1 2 3 ครั้งใช่ไหมครับ 근데 하나님이 70년을 채우고 귀환시키실 때 어떻게 하세요? ครบ70 ปีพระเจ้าทำอะไร 바벨론을 멸망시키시고 ใช่ไหมครับทำลายบาบิโลน 메데파사의 고레스를 이렇게 พระเจ้า 세우시잖아요. ใช้กษัตริย์ไซรัสจากมีเดียใช่ไหมครับเปอร์เซีย 그러니까 세상의 역사는 이렇게 가지만 그 위에 하나님의 역사가 ประวัติศาสตร์ขอ 통치하신다. งโลกหน้าเดินตามอย่างนี้แต่พระเจ้าอยู่เหนือประวัติศาสตร์ของมนุษย์ 2장의 느부갓네살의 금신상 가운데에 이 허벅지는요 เนบูคัดเนซานะครับ 노수로 되어져 있는데 นะครับ 헬라 그리스를 상징합니다. ทำด้วยทองเหลืองแรงถึงกรีก 그리고 느부갓네살의 이 종아리 아랫부분은요 로마를 상징하는 철로 되어져 있습니다. นะครับทำด้วยเหล็ก 그리고 이 밑에 발은요 แล้วก็เท้าส่วนเท้านั้น 철과 진흙으로 되어져 있습니다. แล้วก็นะครับเหล็กและดินเหนียวครับ 왜 철과 진흙으로 한지 아세요? เห
พี่น้องรู้หรือเปล่าครับทำด้วยสองอย่างทำไม 이 철은 로마 시대를 말하고 เหล็กนั้นแหล่งถึงโรม 여기 발은 여기가 철과 진흙이라고 말하는 거거든요. 왜 철과 진흙이냐면 철 로마 시대에 สมัยโรม 그리고 진흙은 누굴 말해요? 헤롯을 말합니다. ทินเดียวแหล่งถึงเฮโรดครับ 근데 왜 붉은 진흙일까요? ทำไมราทินเดียวแดงๆครับ 헤롯이 에서의 후손인 에돔 족속의 후예이기 때문에 เฮ 그렇습니다. โรด 붉은 เป็นเชื้อสายของเอโดมเอโดมนะผิวแดงใช่ไหมครับ 누구요? 에서의 후손이기 เอ 때문에. ซาวใช่ไหมครับเป็นคนนะครับผิวแดง 그러니까 이 부분이 얼마나 느부갓네살의 다니엘서에 나와 있는 2장의 꿈이 얼마나 성경을 알고 역사의 운행을 아는 사람에게서는 굉장히 선명한 꿈이에요. เมื่อเรานะครับเข้าใจปฏิมากรเนี่ยเข้าใจถึงประวัติศาสตร์ที่ปรากฏในพระคัมภีร์ได้เลย 여러분 이 예언처럼요 역사가 똑같이 이렇게 흘러갔습니다. ตามคำพยากรณ์ใช่ไหมครับประวัติศาสตร์ของโลกดำเนินตามนี้ครับ 그리고 7장에서는 한 번 더 ที่เจ็ด 반복해요. นะบันทึกอีกครั้งครับ 그 나라가 어떤 기질과 성향을 가지고 있는지를 한 번 더 짐승을 통해서 ประเท 바벨론과 ศมีนิสัยเป็นอย่างไร โดยใช้ 메데파사와 헬라와 그리스 로마 일자에 한 번 더 설명을 해요. 짐승을 통해서. โดยใช้นะสัตว์ทั้งสี่ครับ 그 바벨론을 사자로 표현하고 있고요. บาบิโลนเหมือนสิงโต 메데파사는 곰처럼 อินเดีย 생겼고 เปอร์เซียนะเหมือนหมี 그리스 헬라는 무서운 표범처럼 생겨졌고요. กรีกนั้นนะครับเหมือนเสือดาว 그뿐만 아닙니다. 여기 나와 있는 로마는요. โรม 열불 짐승으로 더 무서운 잔해한 사람으로 มี 되어져 เขา 있어요. สิใช่ไหมครับ 근데 더 충격적이게 한 번 더 역사를 8장에서요. 어떻게 말하고 있는지 ที่แปด 아십니까? นะครับ 메데파사와 어디요? 그리스 헬라 제국을 다니엘서 8장에 자세하게 설명합니다. บทที่8นั้นอธิบายถึงนะมีเดียเปอร์เซียและกรีกนะอย่างละเอียด 여러분 우리가 알고 있는 것처럼요. 메데파사 여기는요. 두뿔 숫양이 나와요. แกะนะผู้สงเขาครับ 그 중에 한 뿔이 다른 한 뿔보다 길고 나중난 것이 길었다라고 다니엘서에 말해요. ตาเนียลบทที่8ใช่ไหมครับอธิบายถึงลักษณะนะแกะตัวผู้ 실제로 메데와 파사는 싸워서 나라를 페르시아가 차지한 게 아니에요. มีเดียเปอร์เซียไม่ได้นะสู้ชนะเป็นประเทศอย่างนั้นไม่ใช่ 메데라고 하는 มีเดีย 뿔이 있었어요. มีเขามีเดียใช่ไหมครับ 근데 자연스럽게 이 페르시아가 뿔이 그냥 메데를 삼켜버렸습니다. แต่เปอร์เซียเขานี้ 그냥 전쟁 없이 그냥 ไม่ทำส 합류됐어요. งครามนะครับเกี่ยน 성경에 나와 있는 그대로예요. ตามพระคัมภีร์นะครับ 근데 이 메데 파사가 영원할 줄 알았더니 어떻게 됐어요? มีเดียเปอร์เซียนะอยู่เป็นนิดคิดอย่างนั้นแต่ว่า 그리스 헬라가 바벨론을 메데 파사를 กรีกใช่ไหมครับยึดครองทำลายมีเดียเปอร์เซีย 근데 이 메데 파사가 그리스 헬라 제국에 무너지는 게 성경 다니엘서 몇 장이에요? 그대로 8장에 기록되어 있습니다. ตอนนี้บทที่8ใช่ไหมครับพูดถึงเรื่องนั้นนะครับถูกกรีกนะครับทำลายมีเดียเปอร์เซีย 네. 다니엘서 8장 5절에서 8절까지 보면 이런 표현이 나옵니다. 한 숫염소가 서쪽에서부터 ถึ 와요. ง8นะครับแพะตัวผู้หนึ่งมาจากทิศตะวันตก 뿔에 있는 수점소가 와가지고 어떻게 되었습니까? 눈 사이에 현저한 뿔이 있더라. มีตรงนี้นะฮะ 근데 성경에 봤더니 그 밑에 강상혀에서 가더니 큰 뿔이 꺾였습니다. มีเขาเล็กใช่ไหมครับ 실제 เขานั้นถูกหัก 그
그리스의 제국의 알렉산더가 서쪽에서부터 왔어요. อเล็กซานเดอร์มาจากน้ำทิศตะวันตก 알렉산더는 더 이상 나라가 차지할 곳이 없어서 고통스러워했던 사람이잖아요. อเล็กซานเดอร์รู้สึกเสียดายว่าไม่มีพื้นที่ที่จะยึดครองได้นะหมายถึงว่ายึดครอง 그때 그 뿔을 어떻게 해요? 성경이 봤더니 강성에 가더니 큰 뿔이 꺾이고 오라고 나옵니다. เขานั้นหัก 하나님이 꺾으셔 오셨어요. พระเจ้าหัก 실제 알렉산더가 갑자기 죽어요. อเล็กซานเดอร์นะตายนะทันที 독살당했는지 ไม่รู้ 풍토병인지 멜로 กินนะครับยา 누가 죽인지 หรือ 몰라요. มีใครฆ่าไม่รู้นะ 근데 성경이 봤더니 거기에서 뿌리 꺾이고 나서 네 뿔이 올라와요. เขานั้นหักใช่ไหมครับแต่เห็นเขาอีกสีเขาขึ้น 실제로 알렉산더가 죽고 나서 อเล็กซานเดอ 알렉산더 ร์ตาย 땅에 ใช่ไหมครับ 네 부하가 차지해요. มีลูกน้องสี่คนใช่ไหมครับเขานะครับแปลงเป็นถิ่นแปลงเป็นดิน 그러나서 그 가운데서 어떻게 되어집니까? 한 뿔에서 또 작은 뿌리 하나가 싹 แล้ว 나와요. ก็ครับเห็นเขาเล็กขึ้นนะทำกลางสี 누굽니까? 안티오쿠스 อัน 에피파네스입니다. ทิโอคุสเอพิพาเนสครับ 알렉산더의 네 부하가 계속 싸우다가 어떻게 되어져요? 북쪽과 남쪽만 남았었잖아요. เขาทั้งสี่นั้นเป็นอะไรครับสู้กันตลอดเหลือสองนาที 북쪽과 남쪽이 계속 싸우다가 누가 เหลือ 남았어요? กับใต้ใช่ไหมสู้กันแล้วก็เหลือ 부톨레미는 망하고 셀류쿠스만 남았죠. เซลูคัสใช่ไหมครับเหลือนะพี่น้องเคยดูใช่ไหมครับ 결국 그때 말했잖아요. 제사를 금지시키고 ห้ามใช่ไหมครับ 예루살렘 성전에 돼지피를 풀어버리고 แล้วก็เอาเลือดหมูนะแทบริเวณพระวิหาร 그때 한 제사장 마타티아스 제사장이 제사 드릴 때에 มัทธาเดียใช่ไหมครับเขาเป็น 첫날 얘기했었죠. คืนแรกใช่ไหมครับพูดไปแล้ว 그때 중앙에서 관리가 와서 제사 드리지 마라. ข้าราชการมาจากใช่ไหมครับรัฐบาลแล้วก็ห้ามนะถวายเครื่องบูชา 안 그러면 불 지르고 죽이겠다 แล้วจะ 그랬잖아요. ฆ่าแล้วก็เผาไหม้ 그랬더니 겁을 먹은 청년들이 알았습니다 คน 그랬죠. นึงใช่ไหม 배도한 겁니다. กลัวก็เลยนะอายัดไป 그때 제사장이 그 중앙 관리의 칼을 빼서 그 자리에서 청년들과 มัตตาเดียนะชักดาบ 중앙에 있는 ข้า 관리들을 ราชการ 죽이죠. แล้วรังฆ่าเขา 그리고 마타티아 제사장이 자녀들을 데리고 산으로 가죠. มัตตาเดียโปรหิตพาลูกๆหนีไปที่ภูเขา 그 아들 이름은 유다 마카비와 함께 전쟁을 ลูกของ 일으킵니다. เขานั้นชื่อนางยูดามัคคาบิยัส 한 가문이 한 나라와 싸워요. ตระกูลหนึ่งสู้กับนักรัฐบาล 그렇게 싸워서 어떻게 됩니까? ในที่สุด 승리하게 되죠. ชนะใช่ไหมครับ 그래서 하스몬 왕조가 เพราะ 나오잖아요. ว่าตั้งนางราชวงศ์ 거기서부터 바벨론 그 바리세파하고 แล้วก็นะครับพวกฟาริสีออกจากที่นั่น SNF파도 그쪽에서 เอส 나온 เน 거예요. ก็ออกมาที่นั่น 처음 시작은 좋았는데 나중에 문제였다고 ต้นปี 말했잖아요. ใช่ไหมครับจบไม่สวยนี่เป็นปัญหาครับ 그러니까 이 역사를 한 번 더 8장에 써 있었던 이 역사, 이 놀라운 역사를 9장에서 70일의 예언으로 말합니다. แล้วก็ในบทที่9นั้นมีเรื่อง70สัปดาห์ครับ 그러니까 이미 7일과 62일에는 지났고 7สัปดาห์62สัปดาห์ผ่านไปแล้วครับ 이제 남아있는 건 마지막 한 일에만 남았습니다. เหลือสัปดาห์หนึ่งครับ 근데 그 한 일의 7년이 전 3년 반과 후 3년 반입니다. สัปดาห์สุดท้ายนั้นเป็น2ช่วงใช่ไหมครับ3ปี6เดือนแรก3ปี6เดือนหลัง 그 마지막에 되어질 일들이 이제 신약 성경에 나와 있는 마태복음 24장과 มัทธิว24 마가복음 13장, มาระโก13 누가복음 21장을 가지고 ลูกาบทที่21 우리가 마지막 한 일에 되어질 일들을 풀어나가야 됩니다. เราเข้าใจถึงนะครับเรื่องสัปดาห์สุดท้าย 그러니까 여러분들께 이미 교재를 참고하라고 제가 말씀을 드리려고 교재 몇 페이지를 여러분이 참고해 보시면 되냐면 그걸 제가 여기 이렇게 정리해서 만들어 놨습니다. ให้
마지막에 되어질 ครับ 일. ดูนะครับข้อมูล 마태복음 24장 여기 보십시오. 마태복음 24장 มัทธิวบทที่24นะครับ 페이지는 395페이지입니다. 395นะครับพี่น้องดู395 여기 보면 마지막에 되어질 일을 예수 그리스도의 초림과 예수 그리스도의 재림을 기점으로 해서 자세하게 설명해 놨습니다. ข้าพเจ้าอธิบายใช่ไหมครับนี่พระเยซูคริสต์ได้เสด็จมาครั้งแรกที่นั่นพระเยซูคริสต์จะเสด็จกลับมาครั้งที่สอง 천년 왕국 관련되어진 것에 혼돈을 경험하지 말고 ไม่น่าสนใจคริสตยุคพันปีนะครับพี่น้อง 마태복음 24장에 예수님이 마지막에 되어질 일들을 중심으로 성경적으로 기록한 겁니다. จงดูนะมัทธิวบทที่24นะครับตามคำสอนของพระเยซูดีกว่า 그 마태복음 24장과 마가복음 13장과 누가복음 21장을 같이 읽으면서 이 그래프를 보면 여러분 충분히 이해됩니다. เมื่อเราอ่านมัทธิว24มาระโก13ลูกา21นะครับแล้วก็ดูนะกราฟเนี่ยเข้าใจเรื่องนั้นได้ครับ 그래서 여러분들과 함께 이 다니엘서와 관련되어진 부분들은 아까 말씀드렸던 것처럼 굉장히 신중하게 구체적으로 함께 살펴봐야 되는 부분이기 때문에 나중에 다시 와서 이 부분을 구체적으로 여러분들과 함께 이야기를 나누기 원합니다. เราน่าจะนาเรียนศึกษาพระธรรมดาเนียลพร้อมนะครับมัทธิวลูกาและมาระโกครับ 예. 그래서 여기 나와 있는 그래픽을 보충하는 자로 큰 제목만 보면 มีนะ 앞에 나와 있는 เพิ่มเติมนะครับ 다시 교재로 돌아오셔서 พร้อม 여러분들 นะครับกลับไปดาเนียลนะครับ 273페이지로 돌아오면 273 제일 먼저 나와 있는 2장의 느부갓네살의 큰 군신상에 대해서 얘기를 했었어요. เมื่อกี้พี่น้องได้ฟังอธิบายสำหรับปฏิมากรทองคำใช่ไหมครับ 7장에는 내 짐승을 통해서 더 구체적으로 นะครับเราเข้าใจพา 나라를 สัตว์ 설명했고요. ทั้งสี่ครับ 그 다음에 8장에서는 숫, 염소, 환상을 통해 설명을 บ 했었고 ทที่8นั้นนะครับนิมิตถึงแกะและแพะครับ 마지막 되어질 71회가 9장에 나오는데 매우 สั 중요합니다. ปดาห์สุดท้ายนะเป็นเรื่องสำคัญ 그리고 10장과 12장의 적그리스도와 대종말에 대한 부분이 나오네요. แล้วก็บทที่10และ12นั้นนะครับนิมิตถึงปฏิปักษ์พระคริสต์ 여기 주목하셔야 돼요. อวสานศาสตร์ 10장과 12장은 마지막 뭐요? 적그리스도와 대종말에 대한 부분이에요. บทที่10ถึง12นั้นนะครับนิมิตถึงปฏิปักษ์พระคริสต์แล้วนะสิ้นสุดของโลก 그러니 요한 계시록하고 연결되어지죠. เชื่อมกับพระธรรมวิโวห์นะครับส่วนนี้ 다니엘서와 요한 계시록은 떼낼 수가 없어요. พระธรรมดาเนียลกับวิโวห์นั้นเป็นเพื่อนกันนะเป็นคู่กันแยกกันไม่ได้เลย 마지막 다니엘의 예언이 맞춰질 때 어떻게 되어집니까? 그 하나님의 마지막에 되어질 일들에 대한 봉인이 봉해져 버리죠. เมื่อดาเนียลเห็นนิมิตทั้งสิ้นนั้นพระเจ้าตรัสว่าไงครับปิดใช่ไหมครับ 인치셔서 ประทับ 합니다. ตราใช่ไหม 봉인합니다. ครับปิดด้วยนะประทับตรา 그 봉인된 게 언제 열려져요? เมื่อไรจะแกะสิ่งนั้นออกครับ 요한계시록에서 พระ 열려지죠. ธรรมวิโวห์ครับ 요한이 울잖아요. โยนใช่ไหมครับเห็นบางสิ่งบางอย่างแล้วก็ร้องไห้ เพราะว่าไม่เข้าใจ 이거 누가 열 수 있을까? ใครจะแกะตวงนั้นตวงตราได้ใช่ไหมครับ 그때 보좌에 앉으신 어린 양 예수 그리스도가 พระเย 열 ซู 수 คริสต์ 있다. เจ้านะครับส่งน้ำแกะสิ่งนั้นออก 그게 열려지면서 일곱 인 재앙과 เมื่อแกะสิ่งนั้นออกใช่ไหมครับ 일곱 나팔과 เห็นนะครับตวงตรา 그 일곱 대접이 쏟아지죠. แล้วก็นะครับตัวเลขคัน7ทั้ง7แล้วก็นับคันทั้ง7อย่างนี้ 그리고 사단이 감금되어지고 แล้วก็ซาตานถูกจับใช่ไหมครับ 그리고 마지막에 예수 그리스도 새 하늘과 새 땅이 새롭게 열려지게 แล้วก็ 되죠. เห็นท้องฟ้าใหม่แผ่นดินโลกใหม่ 그래서 그런 재앙 가운데서도 하나님의 자녀들은 하나님이 붙드시고 ไม่ว่า 지키신다. นะครับมีภัยพิบัติเกิดขึ้นก็ตามแต่พระเจ้ารักป้องกันประชากรของ
พระเจ้า 진짜 중요한 메시지가 뭐예요? 로마서에서 그 어떤 것도 우리를 하나님의 사랑에서 끊을 수 없다. มีข่าวสารที่สำคัญในโรมนั้นใครกับไม่มีอะไรที่จะตัดเราจากความรักของพระเจ้า 그리고 뭐가 나오죠? แล้วจะมีอะไร 사나 죽으나 우리가 주의 것이로다. ไม่ว่ามาเป็นหรือตายเราเป็นของพระ 아멘. อาเมน 그러니까 다니엘서 요한계시록 이렇게 묶어서 연결되어지는 이 축과 연결고리를 잘 할 수 있어야 됩니다. เราจะเข้าใจตาเนียนพร้อมพระธรรมวิวรณ์ดีๆครับ 자, 그리고 여기 나와 있는 포로기에 보십시오. 1차, 2차, 3차 포로 세 차례 걸친 거 기억하시고요. พี่น้องจำได้ใช่ไหมครับ 다니엘의 세 친구를 한번 꼭 기억 한번 이렇게 แล้วก็เรา 보십시오. จะดูนะครับเพื่อนของตาเนียน 다니엘의 이름의 뜻은 하나님은 나의 심판자라는 뜻이죠. ตาเนียนมีชื่อว่าไงครับมีความหมายว่าพระเจ้าเป็นผู้พิพากษาของข้าพ 그 เจ้า 친구 하나냐는요. 주 여호와는 은혜로우시다. พระเจ้านะครับทรงพระคุณ 그 친구 미사엘은 주께서 지금 มิ 계신다. ชาเอลนะครับพระเจ้านะครับเป็นอยู่ 그 다음에 아사랴는요. 친구 여호와는 돕는 자. อาซาเดียนะครับพระเยโฮวา 근데 문제는 이들의 이름을 어떻게 바벨론식으로 바꿔버렸죠. 다니엘을 벨사살로, บาบิโลนใช่ไหม 하나냐를 사드락으로, ชัตระ 미사엘을 메삭으로, เมชา 아사랴를 아벤느고로 해서 바벨론의 신들 이름으로 바꿔버렸습니다. เปลี่ยนชื่อนะครับตามพระของบาบิโลน 이런 상황 가운데서 다니엘은 1장 8절에서 뜻을 정하여 하나님을 แต่ว่า 예배하는 เขา 자로 อยู่ท่ามกลางเนี่ยเขานะฮะตั้งใจใช่ไหมครับต่อพระเจ้า 끝까지 하나님 앞에 예배하는 그런 사람으로 세워졌다는 걸 기억하십시오. ที่สุดใช่ไหมครับ 자, 다니엘의 스토리를 한번 เรา 보겠습니다. จะดูเรื่องราวครับ 다니엘 스토리를 보시면은요. 자, 같이 위에 부분 함께 읽도록 하겠습니다. เราจะอ่านข้างบนครับมีข้อความสำคัญว่าพระเจ้าคือผู้สูงสุดที่ครอบครองโลกมนุษย์อาเมน 아멘. 높으신 하나님이십니다. ผู้สูงสุด 그래서 ครับ 밑에 나와 있는 이 부분은 다니엘서에 대한 아까 그래픽에서 나왔던 것처럼 2장과 그리고 중요한 짐승을 통하여서 예를 들면 금신상, 그 다음에 내명, 그 다음에 수리엄소, มีสัตว์ทั้งสี่ 그리고 แล้วก็ 70일의 환상, เล็บแพะแล้วเรื่องสัปดาห์ 그리고 10장부터 10장 마지막에 되어질 일에 대해서 이미 설명을 해놨지만 중요한 건 하나님이 다스리신다. แต่พระเจ้านะครับครอบครองนี่สำคัญครับ 타임라인을 한번 보도록 하겠습니다. เราจะดูนะช่วงเวลาครับ 예. 자, 중요한 부분은 뭐죠? 605년에 1차 65 시침공 ใช่ 때 ไหมครับถูกโจมตีเป็นครั้งแรก 다니엘이 포로로 붙잡혀갔다. 이게 제일 ถูกจับ 중요합니다. ไปครับ 그리고 그쪽에서 다니엘은 바벨론의 여러 왕을 경험하면서 다니엘은 사역을 합니다. ตาเนี่ยใช่ไหมรับใช้นะกษัตริย์หลายองค์ที่บาบิโลน 바벨론 느부갓네살 때 붙잡혀갔잖아요. ถูกจับนะช่วงไหนครับเนบูคัดเนสาใช่ไหมครับรัชสมัยนั้น 근데 다니엘서에 나오는 이방 왕이 누가 나와요? เราเห็นนะครับกษัตริย์ต่างชาตินั่นคืออะไร 벨드사살, เบลชัสซา 다리우 왕도 나오죠. จาริอัส 그러니까 적어도 이 세 명의 왕을 거쳤고요. ตาเนี่ยนะรับใช้นะกษัตริย์สามองค์ 벨사살 왕 때 벽에서 한 손이 나와서 ใน 기억했죠? สมัยเบลชัสซานะมีใช่ไหมครับมือหนึ่งปรากฏแล้ว 메네메네 테케르 우바르 신이라 그래서 당신이 저울에 달려 부족함이 드러난다 ถ้า 이렇게 ใช่ 됐죠. ไหมคุณแต่ละนะไม่นะไม่ผ่านหรือนะครับไม่นะครบอย่างนี้ 그리고 그날 밤에 죽죠. คืนวันนั้นเบลชัสซาตายครับ 자, 다니엘 속에서 강대국을 한번 살펴봅시다. เราจะดูนะครับประเทศมหาอำนาจในตาเนียนครับ 자, 지금 바벨론 때 붙잡혀 갔었고요. 주변에 여전히 그 다음에 누가 메데와 มีเดีย 바사. บาบิโลนเปอร์เซีย 아까 말씀드렸죠. 이 메데와 바사는 싸우지 않았다. มีเดียเปอร์เซียนั้นไม่สู้กันนะครับ 근데 이
페르시아가 메데 파사를 그냥 먹어버렸습니다. เปอร์เซียกินมีเดียครับ 처음 시작은 메데 파사라는 나라로 불려줘야 ครับ 되고요. เริ่มจากสองชื่อครับ 그러나 나중에는 페르시아로 통합되어 버리죠. ในที่สุดนั้นนะครับกลับเป็นประเทศเดียวคือเปอร์เซีย 아까 다니엘서에 나왔던 것처럼 두 뿔 가운데 나중꾼 뿔이 큰 뿔인데 큰 뿔이 작은 뿔을 삼키는 겁니다. เขาใหญ่ใช่ไหมครับกินเขาเล็กครับ 자, 다니엘서에 나와 있는 장제목을 여러분 12장까지밖에 안 되니까 여러분이 꼭 한번 읽어봐 พี่ 주시기를 น้องอ่านนะครับ 부탁드립니다. เนื้อหาหลักในแต่ละบทนะครับ 네. 그러니까 다니엘서의 한번 특징은 다니엘이 어떤 사람인지 한번 보십시오. 귀족 출신이다. ลักษณะพิเศษของพระธรรมดานียลนะครับ 참고로 보면 왕족 출신은 이사야와 스바냐가 있었죠. อิสยาห์เสฟัญญานั้นนะครับเป็นเชื้อสายจากราชวงศ์ 그 다니엘서는 별명이 구약의 계시록이라고 불러요. แต่เราเรียกดานียลว่าเป็นนะฮะวิวรณ์ของพระพันธสัญญาเดิมอย่างนี้ 그래서 구약에 나와 있는 다니엘과 계시록이 합쳐지면 마지막 때 되어질 일들이 선명해진다. เราเรียนพระธรรมดานียลแล้วก็พระธรรมวิวรณ์เราจะเข้าใจถึงนะอวสานศาสตร์ได้ครับ 네, 다니엘서는 2차 바벨론 포로 때부터 마지막 대종말까지를 1차에 붙잡혀가긴 했지만 2차 때부터 시작 대종말까지를 굉장히 폭넓게 다룬다. ดานียลถูกจับนับไปเป็นครั้งที่หนึ่งใช่ไหมครับแต่เขานะครับเห็นนิมิตแล้วก็นะครับคำพยากรณ์มากมายครับ 히브리어와 아람어로 기록되어졌고요. แล้วก็บันทึกด้วยภาษาฮิบรูและอารัมครับ 네, 다니엘서는요 바벨론의 두 왕인 느부갓네살과 벨사살 아까 제가 말씀드렸었죠. ดานียลรับใช้นะเดบุคัดเนสาและเบลชัสซา 이 둘은 바벨론의 왕입니다. เป็นกษัตริย์ของบาบิโลนครับ 그뿐만 아니라 나라가 그 말은 다니엘이 포로로 가 있을 때 나라가 바뀌었다는 얘기죠. 성경에 ช่ว 나와 ง 있는 ที่ 것처럼 ดานียลเป็นเฉลยนั้นนะครับประเทศนั้นนะครับเปลี่ยนไป 메데 파사의 다리오와 고레스 มีเดีย 왕들까지 เปอร์เซียนั่นนะดาริอัสโกไซรัสและนะดาริอัส 적어도 3-4명의 왕을 เขารับใช้ 경험했다. นะครับกษัตริย์ทั้ง3หรือ4องค์ 그러니까 바벨론의 왕들뿐만 아니라 กษัตริย์ของ 메데의 왕과 กษัตริย์ 페르시아 ของ 왕까지 มีเดียเปอร์เซียครับ 여기 나와 있는 다니엘의 생애를 자세하게 한번 살펴보시길 바랍니다. พี่น้องดูนะครับชีวิตของดานียล 가장 중요한 건 다니엘서 여기 나와 있는 사자굴 사건 이전과 이후가 나오게 되어지는데 사자굴 사건 이후에 나와 있는데 내 짐승뿐만 아니라 이 묵시 환상을 수양 수염소 70일에 มีเรื่องสำคัญ 그리고 히데겔 강에서 큰 일련의 묵시 남방왕 북방왕이 끝나는 싸움까지 이 후반부에 나와 있는 사역도 여러분 잘 보셔야만 พี่ 됩니다. น้องดูนะครับการรับใช้นะหลังเกิดเหตุการณ์ในทำสิ่งครับ 여기 나와 있는 다니엘서의 왕들 느부갓네살, กษัตริย์นะครับ 벨사살, เขานะครับปรนนิบัติ 고레스, 다리오까지 왕들을 한번 살펴보시면 พี่น้องดู 되겠습니다. นะครับกษัตริย์ทั้งหลายครับที่เกี่ยวกับดานียล 71회와 관련되어진 설명을 자세하게 설명을 해놨기 때문에 여러분이 นะครับเรื่อง 설명을 นั้นพี่น้อง 71회는 목회자들이 꼭 보셔야 됩니다. ผู้รับใช้นั้นจำเป็นต้องเข้าใจเรื่องนี้นะครับ 그래서 포인트로 말하면 벌써 7일회와 62일회가 지났다라는 거. 7 สัปดาห์แล้วก็66สัปดาห์นั้นนะครับผ่านไปแล้วนะครับ 남아있는 이 한 일회가 요한 계시록과 함께 풀려져야 된다. เราเกี่ยวข้องกับพระธรรมวิวรณ์ 그러니까 이 70일에 대한 또 다른 견해가 이렇게 나와 있는데 이거는 한번 여러분이 참고해서 보시면 되고 제가 다음번에 여러분들과 함께 깊이 나누도록 하겠습니다. ถ้ามีโอกาสนั้นจะมาสอนนะเฉพาะเรื่องนี้ครับ 70일에 대한 이 부분을 제가 글이 아니라 표로도 이렇게 한번 만들어 봤습니다. นี่เป็นนะครับเป็นบางที่ข้าพเจ้านะครับว่านะครับให้พี่น้องเข้าใจเกี่ยวกับนิมิต70ต่าง 그러니까 앞에 있는 내용을 읽어보고 뒤에 있는 내용의 표를 보면
쉽게 이해가 พี่น้อง 되도록 อ่าน 되어져 นะ 있습니다. ครับเรื่องอยู่ในหน้า 278 แล้วก็ดูแผนพังนี้เข้าใจได้ 네. 그리고 여기 앞에 내려와 있는 이 책의 내용이 이게 되게 중요한 내용이죠. 보면 다니엘서의 중간기까지 제가 아까 스토리로 다 얘기해 줬습니다. 알렉산더 이후에 네왕 그리고 อเล็กซานเดอร์ 안티오코스 ชนะมีลูก 에피파네스 น้อง4 คนแล้วก็นะครับเอพิพาเนส 4세 คุสเอพิพาเนสที่ 그리고 아까 말했던 것처럼 제사장 한 가정을 4 ก็ 통하여서 นะครับครอบครองของนะฮะโปรหิตบัตตาเดียใช่ไหมครับ 알렉산더뿐만 아니라 여기 ช 보면은 นะครับ 예, 마카비 혁명도 나왔고 มี 설명했고 การปฏิรูปนะปฏิวัติมาคาเบียส 그리고 예수님 오실 때까지에 대한 내용. 근데 제가 이 내용을 이미 지금 두세 번 여러분들께 이렇게 말씀드렸던 내용이 바로 여기 내용입니다. พี่น้องครับอ่านนี่นะครับเข้าใจได้ 제가 얘기했던 내용이 여기에 다 한 번 더 설명이 돼 있어요. ที่อาจารย์ชินพูดนั่นอยู่ตรงนี้ครับ 중요한 건 연도까지 자세하게 ดี 설명을 นะ 해놨다는 것을 รายเวลา 여러분이 기억하시면 되겠습니다. 여러분 수고 많으셨습니다. 대예언서 5권의 마지막 다니엘을 ข 마쳤습니다. อบคุณครับที่พี่น้องตั้งใจฟังขอบคุณ ขอบคุณครับ